나의 가난은 천상병 오늘 아침을 다소 행복하다고 생각하는 것은 한 잔 커피와 값속에 두둑한 담배 회장을 하고도 버스값이 남았다는 것 오늘 아침을 다소 서럽다고 생각하는 것은 단돈 몇 푼에 조금도 걱정이 없어도 내일도 걱정해야 하기 때문이다 나의 가난은 내 직업이지만 비쳐드는 이 햇빛에도 부끄럽지 않은 것은 이 햇빛에도 예금통장은 없을 테니까 내 과거와 미래 사랑하는 내 아들 딸들아 내 무덤과 무성한 풀 속으로 때로 와서 괴로웠을 그런대로 괴로웠을 인생 여기 잠들다 라고 싱싱 바람 불어라 남들끼리 사 남들끼리